인사드리겠습니다. 원, 드림! 안녕하세요. 스모바의 시간입니다. 오늘은 타이페이에서의 둘째 날인데요. 사운드 체크곡 첫 곡부터 에너지감 있게 해봤습니다. 今天是在台北的第二天，我们从彩排的第一首歌曲开始就带着满满的能量。 그럼 정식으로 인사드려볼까요? 那么现在正式的跟大家打个招呼吧。大家好，很高兴今天见到大家，我是思明。大家好，我是徐林凯张凯。大家好，我是潘越。大家好，我是袁哲。大家好，我是태현。 우리 모아분들 잠은 푹 자고 왔나요? 我们的伙伴们，你们有睡得好吗？ 많이 자고 와서 다행입니다. 오늘은 집에 안 보내줄 거예요. 幸好你们说你们有睡得好，因为今天呢、我可不打算让你们回家。 모아들 공연은 첫 공연도 좋지만 또 막공만의 매력이 있거든요. 伙伴们，虽然说首场演出是很好啦，但是最后一场才是真正的王道啊！ 다들 각오 단단히 하세요. 大家要做好心理准备喽。 네, 그럼 타이페이에서의 사운드 체크 두 번째 곡 들려드릴까요? 那么要在台北带来我们的第二首歌曲了吗？ Let's go. 되었지 몰라 던지고 싶은 나에게 내일 또 나만 말해주려면 여전히 내가 소리 나는 진짜
모아분들이 진짜 내일에서 기다릴 때를 좋아하는 것 같습니다. 哇，我们的莫们好像真的很喜欢《I Wanna See You There Tomorrow》这首歌哎。 어제 공연에서도 무척 신났거든요. 在昨天的演唱会，大家也都玩得特别开心呢。 그럼 다음 곡으로 넘어가기 전에 다들 인이어 괜찮나요? 那么在进入下一首歌之前，大家的耳机应该都没有问题吧？ 아우. 네. 그럼 다들 괜찮아 보이는데 마지막 사운드 체크곡을 남겨두고 있습니다. 看起来大家的耳机都没有问题，但现在呢，已经到了最后一首彩排曲目了。 아쉽죠? 很可惜，对不对？ 아쉽죠? 很可惜，对吗？ 그러면 진짜 신나게 뛰어봐요. 这样的话，莫们你们要更加尽情的玩起来哦。 Let's go!
와우, 오늘 최고인데요? 哇，你们也太棒了吧！ 뭐, 짤빵. 아, 이런 표현은 기대가 됩니다. 今天的演唱会也让我好期待哦。 모아분들 약속 하나만 해줘요. 哇们答应我一件事情， 지금 보여주신 에너지로 우리 조금 있다가 다시 만나는 거예요. 待会儿我们再一次见面的时候，要展现出跟你们刚刚一样的活力哦。 그리고 또 오늘도 정말 많은 서프라이즈 무대가 준비되어 있거든요. 今天我们也准备了非常多的惊喜舞台， 기대하셔도 좋습니다. 你们可以好好的期待一下哦。 저희는 잠시 있다 다시 만나요. 那我们就待会儿见喽。 지금까지 투모로우바이 슈였습니다. 쉐쉐. 고마워요. 샤샤. 와, 정말. 쏘시! 쏘시! 샤샤. 잠시만요. 那我也在这哦。 고마워요. 谢谢你们。 샤샤, 와, 정말. 와, 정말 샤샤. 쉐쉐. 이따 재밌게 놀아요. 待会儿我们要一起玩的开心哦。 아니면. 후